大道無形，成育天地，成育天地，大道無情，大道無情，運行日月，運行日月，大道無名，大道無名，長養萬物，長養萬物，五不知其名，五不知其名，強明活道，強明活道，輔導者，輔導者，有清有濁，有清有濁，有動有靜，有動有靜，顯清地濁，顯清地濁，顯動地靜，顯動地靜，男清女濁，男清女濁，男動女靜，男動女靜，感本流月，感本流月，離生萬物，離生萬物，清者毒之源，清者毒之源，當者淨之基，當者淨之基，人能相清淨，人能相清淨，天地色界歸，天地色界歸，無人神好清，無人神好清，離心了智，離心了智，離心好靜，人心好靜，離欲遣智，離欲遣智，常靈遣其欲，離常靈遣其欲，離心自淨，離心自淨，定其心，定其心，離神自清，離神自清，自然六欲不生，自然六欲不生，三毒消滅，三毒消滅，所以不能食，所以不能食，唯心未停，唯心未停，欲未遣也，欲未遣也，能遣之者，能遣之者，內觀其心，內觀其心，心無其心，心無其心，內觀其形，內觀其形，形無其形，形無其形，觀觀其物，觀觀其物，物無其物，物無其物，三者既無，三者既無，唯見其空，唯見其空，觀空亦空，觀空亦空，空無所空，空無所空，所空既無，所空既無，無無亦無，無無亦無，無無既無，無無既無，淡然相執，淡然相執，執無所執，執無所執，欲去能生，欲去能生，來過來，欲去不生，欲去不生，即是真正，即是真正，真常應物，真常應物，真常得性，真常得性，常應常淨，常應常淨，常清淨意，常清淨意，如此清淨，如此清淨，漸入真道，漸入真道，既入真道，既入真道，名為得道，名為得道，雖名得道，雖名得道，實無所得，實無所得，為化眾生，為化眾生，名為得道，名為得道，靈悟之者，靈悟之者，可傳聖道，可傳聖道，老君月，老君月，上師無精，上師無精，下師好精，下師好精，上得不得，上得不得，下得即得，下得即得，執著之者，執著之者，不明道德，不明道德，眾生所以不得真道者，眾生所以不得真道者，唯有妄心，唯有妄心，既有妄心，既有妄心，則經其神，則經其神，既經其神，既經其神，則著萬物，則著萬物，既著萬物，既著萬物，則生貪求，則生貪求，既生貪求，既生貪求，則是煩惱，則是煩惱，煩惱妄想，煩惱妄想，憂苦生心，憂苦身心，便做毒藥，便貧便做毒藥，流浪生死，流浪生死，相沉苦海，相沉苦海，永失真道，永失真道，真常之道，真常之道，五者自得，五者自得，得五道者，得五道者，常清淨義。常清淨義。二二再來，這隻風較強哦，會當歇睏啊。食一個茶吼，拍咖蕉食茶。哦，是熱的呢。我是熱到七七袂離的。哎喲，熱到七。